মনো করবা, মনাই মিয়ার মলমে কাম। দেখুন যে মলম লইয়া আইছি, হ্যাঁ, নিজে মনাই মিয়ায় আবিষ্কার করছইন এই মলম। এই মলমর নামটা অইছে শান্তির মলম। এই মলমটা যদি না আপনারা লাগাইতা পারইন, তাইলে খালি পাইবা শান্তি আর শান্তি। শান্তি তো নাই, খালি অশান্তি, খালি খাও, রাইত ঘুমও না। হ্যাঁ, হায় রে মজার খাউজানি, রাইত অইলে দেখে খালি চুলকানি, আধা রাইত বাদে টিপলে পড়ে লাল পানি। এই খাউজি একবারে বিনাশ করবা মনাই মিয়ার শান্তির মলম লাগাইয়া। অখন আপনারা একটা কাম করবা, ওই দেখউক্কা শান্তির মলম, মনাই মিয়ার শান্তির মলম, ইকটার দাম অইছে গিয়া 50 টেকা। কোম্পানি প্রচারর লাগি ইকটার দাম আমি মাত্র রাখছি 20 টেকা। এই শান্তির মলম যদি আপনার খাউজর জাগাত যদি একটা বার লাগাইতা পারইন, শালার খাউজি আপনারে বাপ ডাকিয়া ভাগিবো। ও ভাই, আমার থাকি দেখি আপনার খাউজ বেশি। ও ভাইসাব, বিষয়টা আপনে বুঝছইন না। কথার মাঝে কথা অইলো কি, আমার উস্তাদে কচু একটু বেশি খাইন, এর লাগি খাউজ বেশি। হ্যাঁ, আপনারা আরেকটা কথা, যাদের রক্ত শূন্যতা কম আছে, আপনারা কিতা করবা? কচু খাইবা। যদি কচু খাইন, তাইলে আপনার রক্তটা পরিষ্কার অইবো এবং শরীরর রক্ত বাড়বো। আপনারা কচু খাইবা। আমি এত পরিমাণ কচু খাই, কচু খাইতে খাইতে আমি নিজে খাউজাই, বুঝছইন নি? তবে যাই হোক, কচু ভিটামিন আছে। অখন কথার মাঝে কথা অইলো গিয়া, আপনারা যারা চর্মরোগ আছে, দাউদ আছে, অ্যালার্জি আছে, আপনারার লাগি মনাই মিয়া নিজে আবিষ্কার করছইন শান্তির মলম। এই শান্তির মলমটা যদি আপনারা একটা বার যদি খাউজো লাগাইন, চিরতরে খাউজ বিদায়। ইটার দাম অইছে গিয়া, এই শান্তির মলমর দাম অইছে গিয়া 50 টেকা, কিন্তু কোম্পানি প্রচারর লাগি ইটার দাম রাখলাম মাত্র 20 টেকা। কার কার লাগবো আত তুলউক্কা, কার কার লাগবো আত তুলউক্কা, যারার যারার লাগবো আত তুলউক্কা। একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, ছয়টা, সাতটা, আটটা। আপনারা জাগাত খাড়া থাকবা, আমার মানুষ যাইবো ফাহাদুজ্জামান ফাহাদ, হে গিয়া শান্তির মলম আপনারারে দিবো, আর প্যাকেট থাকি আপনারা 20 টেকা, 20 টেকা করি আমার ফাহাদর টাইন দিলাউক্কা। ধরো, শান্তির মলম দিয়া যাও, যাও। সবাই টেকা রেডি রাখো। খাউজ বিনাশ। টেকা রেডি রাখো। খাউজ বিনাশ। টেকা রেডি রাখো। লো। আর কার লাগে? আর কার লাগে? লো, আতো লো। আতো লো, প্রতিদিন রাইত একবার। আপনারা হইচই করবা না, আমার মানুষ গেছে, আপনারা সবর আতে আতে যারার দরকার, এরারে পৌঁছে দিবো মলম। আপনারা 20 টেকা, 20 টেকা রেডি রাখউক্কা। ফাহাদ, ফাহাদ, ডাইনে যাও, ডাইনে যাও। ও বামর ভাইরে দেও। ও কালা শার্টআলা এনরে দেও, তালুর চুল নাই এনরে দেও না কেনে, ও মুরব্বিরে দেও। ইয়াল্লা, ইয়াল্লা, জাতা মারইন না জানু, জাতা মারইন না জানু, আমার এগুলো গালি লিবা। দেও, একজন একজন করে, একজন একজন করে, একজন একজন করে, নাও, একজন একজন করে। নাও, উবা কও, উবা কও ভাই, এক লগে, এক লগে। মলম দেও তো। আপনার লাগবো নি? আপনার লাগবো নি? নাও। মলম দেও, আমারটা দেও। দেও, দেও, দেও। ও ভাই সাহেব, আপনার পয়লা অইছে। দেও, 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 বিচারার দেও, বিচারার দেও। যাও, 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 যাও। প্রতিদিন রাইত একবার, প্রতিদিন রাইত একবার। ও বাইরে দেও, বাইরে। এখানে কে বলছে? এখানে কে বলছে? আচ্ছা, আচ্ছা। ও, ও, বাইরে দেও, বাইরে দেও, ও বাইরে দেও। টেকা রেডি, টেকা রেডি। টেকা দিলাইছি। টেকা দিছেন, টেকা দিছেন, আমার কাছে টেকা আমার কাছে। আচ্ছা, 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 ঠিক আছে, ওকে। আচ্ছা, ভাই অকল, বন্ধু অকল, চাচা অকল, অখন আকর্ষণীয় একটা চমক দেখাইমু, আমার মুখে লক্ষ্য করউক্কা। আর 18 বছরর নিচে যে ভাই অকল, বাবা অকল আছো, দয়া করিয়া আপনারার কানো তালা মারি দেউক্কা, আপনারার কানটা বন্ধ রাখিলাউক্কা। অখন আপনারার মুরব্বি অকলর লাগি এমন একটা জিনিস আমি দেখাইমু। আপনারা দেখছইন, কিছুদিন আগে সারা বাংলাদেশো কিতা সব মুখায় সোশ্যাল মিডিয়াত খালি সান্ডার তেল, কফিলর তেলর লাগি সান্ডার দরকার। কত কিছু আমরা দেখছি নয় বিরিং, কিন্তু অরিজিনাল সান্ডার তেল কয়জনে দেখছো? ওই দেখো অরিজিনাল সান্ডার তেল। যারা বৃদ্ধ বাবা অকল আছইন, আপনারার লাগি ইটার প্রয়োজন। দেখরানি, দেখরানি আপনারা, দেখউক্কা। ভাই সাহেব, দাম কত? এর দাম অইছে গিয়া সান্ডার তেল, বডির রেট লেখা আছে 900 টেকা, কিন্তু কোম্পানি প্রচারর লাগি মাত্র বেচমু 300 টেকা। এই, এই বাবা, এই, তুমারে কইছি না, তুমারে কইছি না কানো তালা মারতা, কানো আঙ্গুল দেও। বাবা, ইটা তুমার লাগি না রে বাবা, ইটা বৃদ্ধ বাবা অকলর লাগি, বুঝছো? এরা বয়স্ক মানুষ যারা আছইন, এরার লাগি। এ ভাই, এই, এই, ইখানো কিতা ফিসফিস করস ভাই? চাচা, ইটা আপনার দরকার চাচা, আমি বুঝরাম চাচা, আইরাম আপনার গেছে আইরাম। বাবা অকল, কার কার লাগবো আত তুলা মারউক্কা, কার কার লাগবো আত তুলা মারউক্কা। একজন, দুইজন, তিনজন, চাইরজন, পাঁচজন, ছয়জন, সাতজন, আটজন। এ বাচ্চা, এই, তুমি ছোট বাচ্চা, আত তুলা মারলা কেনে? বাবা, ইটা তুমার লাগি না, ইটা তুমার লাগি না, ইটা বৃদ্ধ বাবা অকলর লাগি, বয়স্ক মানুষ অকলর লাগি। আপনারারে আমি দিরাম, আমি আপনারার গেছে আইরাম, আপনারা 300 টেকা গনিয়া লই যাউক্কা, আপনারার খুবই দরকার। এবং ইগুর উপকার কিতা আপনি, ইখানো তো ছোট বাবা অকল আছইন, ইতার লাগি কওয়া যাইতো না, আপনারার কানে কানে আমি কইমু নে, ইগুর উপকার আপনারা কিতা পাইবা না পাইবা, চাচার দিকে আউক্কা। দরকার নি? চাচা, আপনার ইগুর উপকার অইলো কিতা, আমি আপনার কান দুক্কা কইরাম। জি, জি, কউক্কা। বুঝছইন তো আপনি? জি, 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 বুঝছি। এখন 300 টেকা আপনে দিবা, দিয়া আমার ম্যানেজারর গেছ থাকি লইয়া আইবা, যাউক্কা, যাউক্কা। এ বাহাদ, চাচারে একটা সান্ডার তেল দেও, সান্ডার তেল দেও। চাচা, আপনার লাগবো নি? জি, আমার লাগবো ভাই। চাচা, আমি আপনারে কই, ইগুর যে উপকার আপনার কান দুক্কা, ইখানো তো কওয়া যাইতো না। বুঝছইন নি উপকার? ইটা খাওয়ার বাদে আপনার শরীলো এত শক্তি আইবো, বুঝছইন নি? পাহাড় লাত মারি আপনে আরে ওরে সমান করি ফেলাই দিবা, বুঝছইন নি? আউক্কা আমার লগে, আপনারে দিরাম। আরো কিছু জিনিস আছে আপনারে দেখাইরাম, আউক্কা। ওই। এ বেটা, এ ভাই, ও ভাই, আমি বাজারো আইছি বান থাকি দুইওটা দেখরাম খালি করে করে আটরায়। কারণ কিতা, কুনু সমস্যা নি? না রে বাবা রে, আমরার কুনু সমস্যা নাই। তুমার তান কুনু সমস্যা নি, কও চাই অখানতা। সমস্যা না নি উস্তাদ, পুরা সমস্যা তো বেটার গর্দনাত দাঁত, পাপড়ি, চলম একজিমা। ওরে বুঝছো না, ব্যাপারে নু বাদে কিতা অইছে জানো নি? খাওজাইতে খাওজাইতে মাইজের আতর নখ করে খাই গেছে। আমারও খাওজানির সমস্যা অই যায়। যে পেটত কিনা না। এই মালকে করার তো তোর হকল জাগাত হকলতা বেমরানি লাগে নি। হায়া শরম বুঝছো না নি? ওরে খুব বেশি খাওজানি বয়স আর বাটিও লই গেছে বেটা। অখন কিতা করতাম, ও খাওজাই আর আতাই। কুন্তা করার নাই রে, আল্লার বেমার আল্লায় দিছইন, আল্লায় কমাইবা। ও ভাইজান, সমস্যার সমাধান আছে। বাজারর ভিতরে, গল্লির ভিতরে হামাইয়া গিয়া দেখবায়, মনাই মিয়া চিল্লায় চিল্লায় বেচের। মনাই মিয়ার শান্তির ঔষধ, খাজ বিখাজ সবতা ভালা অই যায়। এমন এক ঔষধ মনাই মিয়ার। আপনে যাউক্কা, চাচা, যাউক্কা। ই কিতা কস বেটা, কথা হুনিয়া তো মুতির চাচার গেছে গি, আব্দুল আইসাই, আইসাই দেখা যায়। 100% গ্যারান্টি। ধন্যবাদ, তুমারে ধন্যবাদ, তুমি যাই আমার লগে। ওই যা। ও যে চাচা শানদার তেল দিছইন, তাইন দেখবা তো 15 দিন পরে আবার আইবা পাগলর লাখান আমারে তুকাইয়া। বুঝছইন? কারণ অইছে গি শানদার তেলর মাঝে বউত উপকারী আছে। বৃদ্ধ বাবা অকল, চাচা অকলর লাগি। কিবাদে লাগে খাওজানি, তুমরা বাড়িও মজা লাগি। ওই দেখো একজন মুরব্বি আইরা খুব দৌড়িয়া দৌড়িয়া। আমি মিস নাই, ই চাচা আইরা শানদার তেলর লাগি। বাবা, আইও, আইও, মুরব্বিরে আইবার দেও, মুরব্বিরে আইবার দেও, আইউক্কা, আইউক্কা, আইউক্কা। চাচা, আপনার লাগিও দরকার, বুঝছইন নি? আইউক্কা, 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 আইউক্কা। ও বেটা, বাতি যা, মালিক, অত মানষর ভিড়র মাঝে কিতা বেচরায়? হায় রে মজার খাওজানি, সারা রাইত যে চুলকানি, টিপলে বারো লাল পানি। চাচা, খাউজ আছে নি, খাউজ আছে নি? না রে পুত, আমার কুনু খাউজানি নাই বেটা, দাও তো না, দিন। চাচা, আপনার তো গলার নিচে দেখরাম চাকা বান্ধিলছে দাউদে। ইয়া চাচা, আপনে কুনু ওজন চিকিৎসা না লইন, তে তো সারা শরীর লই লিবো। ওই, ওই, উস্তাদ, চাচা বেটারে তো দেখিয়াউ লাগে সারা শরীর দাউদে লইছে। ও, মিছা মাতিও না, হাছাখান কও, আমার উস্তাদর গেছে আইলে উপকার অইবো। চাচা, রানর চিপায় চাপায় আছে? খালি চিপায় চাপায় নায় তো, অলিতে গলিতে সব জাগাত। বাবা, তোর মাই না কইলা। লাই ইজ্জত মারি লিবে, যাইবে ভাই, মারি না রে, বুঝছো না? ও আলি তলাত মানে ভিটিত আছে তুরা, আর ও বঞ্চুব্বার তুরা রে, খালি ওতা ওতা করে, বুঝছস না? একটা রাত আটতে হারানি লাগে, ওতা ওতা করে, জানোয়ার জন্তু ঘুমাইতাম পারি না, একটা নাই কারেন্ট, হকল এমরায় মারতে ফালাই যাবো রানে। চাচা রে বা, চাচা হুনো, খাও যেমন একটা জিনিস, শরম গরম কুনু কিচ্ছু মানে না। আর যদি শরমাইয়া যদি বই থাকো বাবা, তাইলে তো আস্তা শরীর লই লিবো, শরমাইও না। অউ যে দেখরায়, একটা শান্তির মলম। ইটা আমি মনাই মিয়া নিজে আবিষ্কার করছি, আমি নিজে বানাইছি চাচা। এই মলমটা যে খাউজর জাগাত একবার পাতলা করি মারবায়, শেষ, খাউজ বিনাশ, খাউজর গুষ্টি গাড়া মরিয়া ছাই অই যাইবো। আতে মা বেটা, ইয়া যে বেটা, ইগিরে জ্বলে নি? চাচা রে বা, জ্বলতো না, ঠান্ডা, এখন মুলায়েম লাগবো। তবে চাচা, হ্যাঁ, ইকটার দাম অইছে মাত্র 50 টেকা, কিন্তু কোম্পানি প্রচারর লাগি ইকটা আমি বেচরাম মাত্র 20 টেকা। মাত্র 20? ধরো, লাগবো লাগা, আপনার? লাগা, ধরো। চাচা, লাগা। চাচা, আপনার বয়স কত? আমি কইতাম পারি না রে, স্বাধীনর 2 দিন আগে দুনিয়াত আইছি, অউ লাগাইয়া যত আছে। তাইলে তো আপনার 60 পাড়ি দিলাইছে। চাচা, আপনার মতন আনি বয়স্ক মানুষর লাগি, মুরব্বিন্তর লাগি অকটার দরকার। ইটা টাইটার বাম নাকি? আরে বাবা, খানা গুয়া। ইয়াল্লা, বুঝছেন? ইয়াল্লা, ইয়াল্লা, তাই দিলাম, ইয়াল্লা, সমান, সমান, এক জোড়াও কম নাই। যদি তাইর খাউজ থাকতো না, খালি আমার থাকতো, আর তে বইতে খালি কুটা দিল নে, মাইলে নে। বাবা, ইগু যদি নানি তুমি যদি নও, খালি রাইত খাইবা, তুমার একবার আনি এমন শক্তি আইবো। পুরা 18 বছরর জুয়ান তাগড়া যুবক অই যিবা, চাচা। যদি বিল্ডিং গো লাত মারো, বিল্ডিং ভাঙ্গিয়া চুন চুন অই যিবো, চাচা। খাইয়া দেখো একটা বার। এই বাবা, তুই তো আমার লাগি কিতা লইলি? এর গেলাম না, না, তুমি ঔষধর কোর্স বুঝছো না। ইটা তুমার মায়ার আমি খাইতাম গেলাম, বাচ্চা, ইটা বিবাহিত মানষর লাগি। না ভাই, এরে, এরে, ভাই যে তুমারে খাওয়াইতে খাওয়াইতে আতর নখ নাই, আমার অই দিব, ওটা মানছে। বাবা, পকেট সাবধান, পকেট সাবধান, সাবধান, একটু ওরাই, ওরাই, ওরাই। ইটা কিতা, ইটা আরো বাইরে আছে, ওগুলা ইয়া খালি কিতা কিতি করে, দূর আল্লাহ, আল্লাহ। ওটা একটু লিয়ে দিলা বা। ওই যে রে বাবা, আর মাতিস না, দিলা, দিলা কত দিতা? আতাতি। এ, আতাতি করবে না, আতাতি করবে না, চাচা, ইটা লাগে নি? এই? ইটা তো লাগে। ওই রে, ধরো। আতো লো, আতো লো। চাচা, মলম নিতা নি? ইটা বা চাচা, ইগু দেখি কুদিল লাই। না রে, বুঝ লাগাই দিছো না তুই। জাগা তুমি লাগাইছো নি? ওই রে, দেখরা নি, দেখরা নি, খাও যে এমন এক অবস্থা করছে বিচারারে। ও শান্তি। শরম গরম মানরা না বেটা, জাগাত লাগাইছো। কত দিতা? চাচা, 150 টাকাই লও। না, কম নয়, তুই রাখো। না, একবারে ধরি। না, না রে, আল্লাহ মানে, আল্লাহ মানে, তুই রাখো, তুই রাখো। 150 না, এখন পাঁচ। জি, না, জি, না। আচ্ছা, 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 আরো 10 টাকাই লও, কারণ না, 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 আচ্ছা, ওই যে যাও, না, যাও, ধরো, ধরো। কি হবে, বাবা? চাচা, আবার আইবা, আবার আইবা, বুঝছেন নি? মাইলে নেবি আর আমারে, আমারে কিতা দিতে? জি, জি, জি। ওগুলা তো আমি ইয়া, চাচা, পাওয়ার আইছে আপনার, টাকা না, রাখো, আমারে কিতা দিতে? চাচা, আস্তে আস্তে যাও, ঠেলা ধাক্কা করিও না, মাঝে কোন জায়গায় গুতি খাইয়া পড়ি থাকবা। চাচা, গরম পানি দিয়া আগে ধইবা, এর বাদে লাগাইবা, বুঝছো? যাও, যাও। আর কার কার লাগে ইখানো কইছলায় মলম? হ্যাঁ, আপনে তো নিছইন, আপনে তো নিছইন। আগামী কাইল দেখা অইবো, আগামী কাইল দেখা অইবো, আপনার ইখানো আমি আইমু। আইয়া যারার যারার খাউজ আছে, এরারে মলম দিমু, আইজকুর লাগি অখানো বিরতি দিলাইলাম। তে সব ভালা থাকবা, সুস্থ থাকবা, বুঝছইন নি? আর যারার খাউজ বেশি অতিরিক্ত, আমার লগে যোগাযোগ করবা, আমি কার্ড দিয়া গেছি, আপনারা যোগাযোগ করলে ফল পাইবা। আও, আও, এ লাগে নি খাউজর মলম, খাউজর মলম। হায় রে গো জাহানারা জানু, অত মায়া তুই কিলান ভুললে? এরে হুনো, অতীত মনো রাখতে নাই, অতীত যত মনো রাখবায়, তত বেশি দুঃখ বাড়ে। হায় রে গো জানু, চাইলে তো ভুলতাম পারি না। অউ ছোটকালর কথা মনো অই যায়, অউ যে পিছে গিয়া তুকুত খেলা খেলাইছলাম। দূরো, দূরো, ইতা মাত অখন বন্ধ করো। হায় শরমর মাথা খাইলিছো নি? ইতা কিতা মাতরায় তুমি? অখন বুড়া অই গেছো, ইতা মাত অখন বাদ দেও। এরে হুনো, আইও, ছোটবেলা থাকি ঘুরি আই, একটু পিছনে ঘুরি আই না কেনে? আল্লার বাস্তে মুখখান বন্ধ করো। আফজল আর আফজলর বাসিন বাজারো গরু বেচাত। আখতা কুন সময় আইবা? এরা আইছো না, আইও। ইস রে। তারার আমি চেক লাগাইয়া থই আই। এখনো মনো অয় গরু বেচছে না। আইও, একটু ঘুরি আই না। ছি, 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 ছি। তুমার ভিতরে খালি শয়তানি মাত। বুড়া অইছো না, শয়তানর গুড়া অইছো। শয়তানর গুড়া আমি নায় গো। শয়তানর গুড়া অইলো মন্তাজ আলী। কিলান আমার বুকুত ছুরি কান্তা মারলো, মারিয়া তুমারে আনলো। বড় ভালা অইছে। তুমার যে খাইছলত খারাপ, আমি সবতা হুনছি। তুমি অখন পর্যন্ত জরিনার বাড়ি যাও। ইয়াল্লা, ইয়াল্লা, ইতা তুমারে কে কইছে? আমি এখনো শয়নে স্বপনে তুমারে দেখি। আল্লার বাস্তে মুখখান বন্ধ করো, যাওগি বাড়ি থাকি বার অইয়া। না, না, ইলা যাইমু কিলান? চা এক কাপ খাইয়া যাইতাম। চা খাইলে অনো উবাও, ঘরো আইও না, আমি চা দিলাম। আচ্ছা, চা বুলে খাইয়াও যাই। আরে মন্তাজ, তুইও টাটা মালাইলে। হায় রে মজার খাউজানি, রাইত অইলে নাই ঘুমানি, টিপলে বারয় লাল পানি। আমি মনাই মিয়ার শান্তির মলম যুদি একবার ব্যবহার করো, তাইলে পাইলিবায় শান্তি। খাউজ একবারে চিরতরে বিদায় অইছে। এ বেটা, রাখ বেটা, রাখ তো শান্তি। একটু পরে পাইবে অশান্তি। তখন টেকা পয়সার বাটবাটুরা কিলা করতাম, ও চিন্তা কর। ওবা মতই ভাই, বাগ বাটুরা কিতা ভাই? আমরারও 50, তুমরারও 50, সুজা হিসাব। দেখরায় নি বে বিয়াদবর হালত। তোর আকল বুদ্ধি কুন দিন অইতো রে, হি? ওই যে আচ্ছা, আমার মতইর চাকরি ধরমুগা চাইয়া। মতইয়ে যুদি মাত কথা থাকে, তাইলে তার চাকরিদে বিলকুল মাতে না। উস্তাদরে কত সম্মান দেয়। আর তুমি অইলায় মিয়া বিয়াদব, খালি আগে আগে মাতো, আগে আগে মাতো। ও মত, ইখানো বাট বাটুরার কিতা কইতাম? বরাবর যেলা নানি বাট বাটুরা অয়, ওলান করিলাও 50-50। ওই, ওবা, বাট করিলাও, বাট করিলাও। আবার মাতিবি, ইয়া মালিক, কে বেটা? তোরে কইলে মাততে না, তে কেনে মাতু? এ মতই, তাড়াতাড়ি বাট কর, কারণ অইছে কি, আমি আবার ঔষধ বেচতাম, সময় অইগেছে, ইয়া পুরা টাইম অইগেছে। মানুষ কিন্তু আইগের ঔষধ লবার। তাড়াতাড়ি, তাড়াতাড়ি, সময় নাই। হ্যালো, মাইজি নি গো? হ্যাঁ? ই কিতা কও গো? অউ নু সকালে তুমারে বালা আফতা থই আইলাম। কিতা রে ও মতু? কিতা অইছে রে? আর কইস না রে মনাই, আর কইস না। মাইজির তলপেটো বেদনা। ঔষধ দিয়া আইছি না। কইছলা লইয়া আইতাম। ভুল করিলিছি আমি। যাওয়া লাগবো। উস্তাদ, ইগুর কথা বিশ্বাস করিও না। আমি দেখছি হে যাচিয়া ফোন দিছে, ইগু বেইমান। দূর বেটা, কম মাত, তোরে নু কইলে মাততে না সপ্তাহ। হুন একটা কথা, মা লইয়া কেউ জীবন জিন্দেগিতে বেইমানি করতে পারে না, এবং বেইমানি মাততেও পারে না। অত রে ভাই, তুই বুঝছস না ভাই, তুই দরদি মানুষ, কুফার কুফা। ও মাইজি, মাইজি গো, 5 মিনিটর জাগাত 2 মিনিট আইরাম তুমার গুয়া, 2 মিনিট আইরাম। ম্যানেজ করো, ম্যানেজ করো, আইরাম। মতই তো গেছে কিনা নি? এ সুফিয়া, ওইরা মতইর মা কিতা আছাও বেমার নি রে? ওই, ওই, ও নাই ভাই। মতই ভাই কিতা কুনুদিন মিছা মাতছইন নি? না, না, না। ই লাইনো তো তুমার তানরেও তারা আনছইন। ওই, আনছইন না নি? আনছইন। আনছইন। আর নাইলে তো তুমি তাইন মাইক লইয়া আটতায়, আর খালি ওইটা হায় রে মজার খাউজানি, রাইত অইলে নাই ঘুমানি, দাউদ পাপড়ি, চরম একজিমা, অফিস আদালত মানে না, শালা সম্বন্ধিক মানে না, খেতার তলের খাউজানি, সকাল বিকাল মানে না, খালি মজার খাউজানি, একটা দাউদের মলম নিয়া যান। ইটা তো টেম্পার গেছে গি, ইটা কেউ কিনে না। ও আমার উস্তাদে আনলা তুমরারে অউ লাইনো, আর অখন কইরা এ বেটা, মিছা মাতইন। তুই মতইর লগে থাকার আগে কিতা অতা ঔষধ বেচাত আছলে নি? ইটা সব তার ট্রেনিং আমার আছে, এবং কি দুই আঙ্গুল মারার ট্রেনিং আমার আছে। সুড়া ভাই, কিতা রে, খোদার খাসি অইছে, এ কত সুন্দর কথা কইল, কত সুন্দর ছন্দ মিলাই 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 মিলাই, বুঝছস তুই মাত মাতিল। তুই অতটা দিন থাকি কিতা কর? না মাইক্রোফোনো কুনু কিচ্ছু কইতে পারো, না 2টা টাকার ঔষধ বেচতে পারো, খালি খাস আর দিন দিন কচু উড়া ফুট, খালি মুঠোই কাঠর বস্তা। উস্তাদ, আমারে তো চান্স দেইন না, আমারে তো একবার মাইকও দেইন না, খালি আপনে মাতইন, আপনে মাতইন। আমারে চান্স দিলে তো আমি হিকলাম অনে। মাই, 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 হি দেখরায় নি, ফুয়ার তো মুখ ফুটি গেছে। এই, বিজাংলার বাচ্চা এলিয়নর সাউঙ্গা বনাটির ফুয়া নাড়ি। মাইক দিয়াও দেখছি তোরে, বুঝছস নি? কিতা আমরা কইতা পারো তুমি? দেখিলাম তো। আবে, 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 ইতা ছাড়া কিতা পারো? কিতা মাতো উস্তাদ, একবার দিয়া দেখো। আসানি। যদি পারস না, পারমু, পারমু। ও বে। ধর, ধর, মাইক অন করি দিলাম, ডাক দে চাই। বেচাইন মরলো। Hello, hello. High, আছে নে, ঠিক আছে। হায় রে মজার খাউজানি, রাইত অইলে নাই ঘুমানি। এর বাদে কিতা? এর বাদে তোমার কপাল, তোমার কপাল আর আমার মাথা। হায় রে মজার খাউজানি, রাইত অইলে নাই ঘুমানি। বুঝো, এক ঘুমর মাঝে মাতে। দূর, দূর। বুইডাংরা, বুইডাংরা। ওই দেখিস, এ কিলান দে, দে সাইন দি। খাড়াও মে। ওই দিয়ে, ওই দিয়ে। আপনারা দর্শক যারা আছেন, সারি সারি ভাবে উবাউক্কা। আমার উস্তাদর কাছে এক ডোজ মলম আছে, যে কোম্পানি তার নিজস্ব। আপনার রানর চিপার মাংস নৌকার চিপায় নিয়া আছেন, খাউজাইতে খাউজাইতে কমতাছে না। ভাইয়াইন, দয়া করি কেউ মাতবা না। আমরার ওষুধর প্রাইসটা হুনুন, আর ওষুধর গুণাগুণ যদি পাইন আপনারা, ফলাফল পাইন, তাহলে ওষুধ নিবা। ওই দেউক্কা শান্তির মলম। আপনে যদি একবার লাগাইন ই মলমটা, এত আরাম পাইবা। এনা গাড়ি ঢাকা যাইবার আগে আপনে দৌড়িয়া ঢাকা পৌঁছি দিবা। আসলে যেরা নিছইন, আপনারা উপকার পাইছইন। আর ই ওষুধটা আমার উস্তাদে, এখন আমার উস্তাদ ইলা তাইন, তাইন নিজস্ব কোম্পানি থাকি এই মনাইমায় ওষুধ তৈরি করছইন। আপনারা রাইতকে ঘুমাইতা পাররা না, বিভিন্ন জাতর খাউজানি। হায় রে মজার খাউজানি, রাইত অইলে নাই ঘুমানি। এরপরে আপনে শ্বশুর বাড়ি গেছেন খাউজানি, রানের চিপার মাংস হাতে নৌকের চিপায় নিয়া আসছেন, তারপরে আপনার খাউজানি কমতাছে না। আজকে আমরার নৌকা ওষুধ মনাইমার ফার্মেসি থাকি ইনশাআল্লাহ। অইছে, অইছে, তুমি পারছো, তুমি পারছো। কইবা আমার উস্তাদে নৌকা। বিসমিল্লাহির রহমানির রহিম। মুসলমান ভাইদেরকে জানাই আসসালামু আলাইকুম, হিন্দু ভাইদেরকে জানাই আদাব। আদাব। আপনারারে কইরা, হায় রে মজার খাউজানি, রাইত অইলে নাই ঘুমানি, ঘুমানি। সারা রাইত দে চুলকানি, সকালবেলা ঘুম থাকি উঠিয়া দেখি পড়ের আপনার লাল পানি। কি মাততে কেন? পড়ের আপনার লাল পানি। এই যে মনাইমার শান্তি মলম আছে, এই শান্তির মলম যখন আপনে নিয়া আপনার খাউজানির জাগাত লাগাইবা, দেখবা দাউ, দেখজিমা, বিখাউজ, যত জাতর খাউজ আছে, আপনার খাউজ চিরতরে বিদায় অই যিবো। কারণ অইছে গিয়া, এই শান্তির মলমটা আবিষ্কার। অইছে রে বা, আমার বায় চাইও না। চা খাইলে তো তারা আইবা। আইরে বুঝা, আইরে বুঝা। আইয়া, আইয়া, আইয়া। আল্লাহ। আল্লাহ, আরে, হ্যাঁ? কিতা রে? মন্তাজ নি রে? নিমাই অলি, তুই আমার বাড়িত কিতা রে? না, আমি আরো আইলাম তোর গরু ওটা কিনতাম। গরু বেচিলিছস তুই? বেইমানর মাতুনু, নিকাউরি জিরার লাখান মাতের দে বাটপার। কালকে নু তোরে পাইলাম বন্ধু, উঠিয়া কইলাম আমার গরু ওটা তা বেচতাম লইতে নি, উঠিয়া কইলে না, ইগু আমার লাখান মরা কাষ্টি। ওই দেখছো দি 40 হাজার বেচিয়া পাইছি। কে রে বাবা? আমারই তো খালি বুদ্ধি কম, বুদ্ধি কম, আমি কম বুঝি, আমি আড়ুয়া, তুমি জাতর আড়ুয়া। আমার মাথাত একটা বুদ্ধি আইছে। ও বেটি কালা চামড়া বেটা কিতা লাগি আইছে জানো নি? বেটা আইছে মাইজির লগে গফ করতো। আর চুপ, চুপ, একবারে মুখ বন্ধ, একবারে মুখ বন্ধ। মুখ বন্ধ না গো, তোমার তো দুধর জাগাই তো করি বেটা আইছে। दाल में कुछ काला है, আমি বালাইল্লাই জানি। ও অখন আমার মাইন্ডো মানে মেমোরির মাঝে আইছে, এই গিলাম বহুত বড় বিচি, বহুত বড় বিচি, তারে ধরাত মিলে না। আমার বউ হুরু থাকতে 3 বছরর সম্পর্ক আছিল আমার বউর লগে, কিতা গো বন্দি? হউ সম্পর্করে অখন জিন্দা কররায়নি। আমার বাড়িত নিয়া গিয়া। না রে, আমি গরু কিনাত আইছলাম। তে আর আমি যাই। দূর, ওনা উবা। বাবা, ধরো, ধরো, মাথার উপরে তুলে আছাড় মারি দিও। আর পকেট চেক করি দেখো, পকেটে কুনতা আছে নি। এ বাবা। এই, এই, আস্তা ধরে তোর কিতা অইলো? কান্দস কেনে? কিতা অইছে? ছিড়ান? না, ও বাবা, আমার পকেটে টেকা নাই, তোমার পকেটে টেকা। কিওর টেকা? 40 হাজার টেকা। আরে, নাই কিন্তু তোর যাবো, তোর যাবো বে। নাই বা। ও কিতা কইবে? এই যে। না গো, না, তার পকেটো। এই, এই, কিতা কইবে? না, আমি তোমার পকেটে, দেখো যাই। ইন্না লিল্লাহ, না, না, তোর যাবো দিলাম নি বে, আমি বে। মন্তাজ রে, মন্তাজ। বাজারো কিগিয়ে কাম লইলিছে। কও চাই, কুনানো কুনানো গেছলে? না রে অলি, আমি আর কই যাইতাম, পয়লা মুতাত যাইতাম আছলাম মসজিদো, এর বাদে দুগিয়া আইয়া কইলা মলম বেচের বাজারো, হনো গেলাম দৌড়িয়া মলম লইছি, আর তো কুনুখানো গেলাম না, ডেঙ্গা লইছি তুরা। ও আফজল, না ওটাই নি লাগবে। দূর বেবাটর ঘরর বেবাট, দূর বেবাটর ঘরর বেবাট, কইছি টেকাগুন আমার টাইন দে, দে নিবগি। আমি বুলে বুড়া, আমি বুলে বুড়া, আমি বুলে বুড়ার গেছ থাকি নিবগি। না, ও বাবা। আমার মনে হয় তাই মনে হয় নিতো, না জানতে করে করে ওই আইলি না নি। ও আল্লাহ রে বা, ও আল্লাহ রে বা, ও আল্লাহ রে বা, ও পাকনার ঘরর পাকনা, ও মুরব্বির ঘরর মুরব্বি, আমার টাটা বালাই দিছে রে। আর কান্দিয়া লাভ নাই, বুঝিলাইছি। ও মনাইর শান্তি মলম লওয়াত গেছলায় নায় নি? ও, লগে কে আছিল? ওই যে মরা হুকনা লইয়া মতো, আর অইলো বসলা সুফিয়া। ও চাইরোগি মিলিয়া তোরে কাম লইলিছে। তুই বুঝলে কিলা? আমি বুঝতাম না তে কে বুঝতো? ইতা 2 দিন পরে পরে বাজারো বিচার অয়। তুই এক কাম করিস, কাইল যাইস, ইতারে বাজারো পাইবে। ওই, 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 ইতা কইবো, অখন গিয়া তো আর মিলতো না, নানি, আল্লাহ রে বাবা, কোন ডাকাতি করলো রে, ও মলম কিতা দিছে রে ভাই রে। দেখি, দেখি, দেখি। ও মলম কোন দিছে রে ভাই, আমার কাম লই দিছে রে। ও ভাই, ও ভাই, ও ভাই। ও ভাই, ও ভাই, এই, ইগু কিতা বে? তাই রে সোনারে, ইগু বেবার খাউজানির দুয়াই বে। দূর গুলাম, খাউজানির দুয়াই ওগু, আর ইগু আমার গোপন রোগর ঔষধ রে ভাই রে। ও, বুঝি লাইছি। ইগু অখন আমার কামো লাগবো। ও কিতার লাগি লাগবো জানোস নি? ও যে তোরে পরামর্শ দিলাম, আর চুর অগুন্তর ঠিকানা কইয়া দিলাম, কাইল গিয়া বাজারো গিয়া ধরিস তারারে। ইগু আমি নেইগি। এর আমি যাইগি। আল্লাহ, নেগি রে ভাই। ও ভাই, নেগি রে, ও ভাই, আমার ডাকাতি অই গেছে রে, আমি কাইল বাপরা গঞ্জে রে ধরবো, আমার বাপরা রে ধরবো। চলো গো। টেকা তুমি লাগাইতে পারলায় না। ও হে মামলাতি করি কই দিলা নাচ লাগাইছে। যে বাটে নাচ লাগাইছে, বুঝা গেছে বাজারো লেমটো অই যিবো, তার গেছে টেকা না দিলে। কই আমার জেব থাকি উলে নিবো, গেল কই, এ রে, সোজা লাগাইছে। আরে মজার হাউজানি, রাইত অইলে নাই ঘুমালে, খালি দেখ চুলকানি। চুলকাইতে চুলকাইতে আবার বিনাশ করি ফালাইছি। আমার গেছ থাকি মনাইমে শান্তির মলম নৌকা নিয়া একবার চুলকানিত লাগাউক্কা। দেখবা তো হাউজর বংশধর বিনাশ অই যিবো। এই যে ভাইসাব, ভাইসাব, একটু সাইড দেউক্কা, ভদ্র মহিলারে হামানির সুযোগ করি দেউক্কা। আফা কিতা লাগে? হ্যাঁ, কিতা কইলা? দাউদ, কুনু সমস্যা নাই আফা। এই দাউদর লাগিও আমি মনাইমে বানাইছি শান্তির মলম। যখন লাগাইবা চিপায় চাপায়, যেখানে দাউদ অইছে, বিখাউজ অইছে, অউ জাগাত লাগাইলেউ আফা দেখবা নি, 5 মিনিটর ভিতরে সমাধান অই গেছে, খাউজ চিরতরে বিদায় অই গেছে। এই যে মুরব্বি, মুরব্বি, চাচা, কিতা লাগে? বুঝি লাইছি সান্ডার তেল। কুনু সমস্যা নাই চাচা। ভাই অকল, বন্ধু অকল, বাবা অকল, দয়া করি, মায়া করি, আপনারা যারা 18 বছরর নিচে বয়স আছে, আপনারা একটা কাজ করউক্কা, আপনারার কানর মাঝে আনি একটা বার ধরউক্কা। আপনারা যদি কানর মাঝে যদি ধরইন, তাইলে আপনারা আমার কথাগুলো হুনতা না। 18 বছরর নিচে যারা আছে, এরা আমার কথাগুলো অখন হুনতা পারতা না। কারণ অইছে গিয়া, আমি অখন গোপন রোগর কিছু ঔষধ বেচমু। যারার বয়স 40, 45, 50, 55। এরে! কিতা? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। সাদিয়া বেগম, বউ আমার দা লইয়া আইলা, কিতা বিষয় আবার কাটিতে না কিতা? কাটিলেই তো ভালা আছিল, হ্যাঁ? সারা দিন বাউন্ডারি দিয়া তুমার মলম বেচা শেষ অয় না, ঘরো আইয়ালো তুমার মলম বেচা লাগে ঘুমাই ঘুমাইয়া। ইতা কিতা মাতরা শুনাই? আমি কত সুন্দর নিরাই সিরাই ঘুমাইরাম, ইখানো মলম বেচলাম খুব। তুমি ঘুমো, নানি? আমি ঘুমর মাঝে তিন চক্কর আইয়া মারিয়া আরছি। তুমি দেখছো আমারে? তুমি দেখছো না। তুমিও মলম বেচরায়, মলম বেচরায়। এরে হুনো, মলম তো তুমি বাজারো বেচি আইছো। অখন ঘরো কিতা লাগি তুমি মলম বেচা শুরু করিছো? ইয়া আল্লাহ, আল্লাহ, বউ, অত প্রেশার লইও না, বুঝছো নি? খাউজ, খাউজ, বিখাউজ, দাউদ, একজিমা, অ্যালার্জি। এরে বউ, বেশি কিচ্ছু কইছি নি? না, না, বেশি কিচ্ছু কইছো না। তুমি উঠো, উঠো, উঠো। তুমি কিতা কইছো? তুমি উঠো, উঠো। উঠো। উঠতে দেখতে। আচ্ছা, উবাতে স্টাইল করি উঠলা। স্টাইল? আচ্ছা, আচ্ছা, কও, কও। কিতা? ও তো দা দেখছো না। ইন্না লিল্লাহি। দা? কিতা কইছো তুমি জানো নি? কিতা কইছি আমি? হায় রে মজার খাউজানি, রাইত অইলে নাই ঘুমানি। এই যে ভদ্র পুরুষ, মহিলাকে সাইড দিন, মহিলাকে আসতে দিন। কিতা কইছে মহিলারে? আপু, আপনার কি সমস্যা? এই যে মলম নেন, চিপায় চাপায়, কথা দিয়া করো বাজারো, হ্যাঁ? বাজারো কি আইজকাল তবে আমি মানষরে ডাকি ডাকি ঔষধ বেচি, এর বাদে ইলান কই না তো। আমি ওই, হায় রে মজার খাউজানি, রাইত অইলে দেখালে চুলকানি। চুলকানি নানি? টিপলে বারো লাল পানি। যার যার সমস্যা, আমার গেছ থাকি শান্তির মলম নউক্কা, নিজে মনাইবে এই মলমটা আবিষ্কার। বেটাইন্তর কাছে মলম বেচো বেশ ভালা কথা। বেটিন্তর কাছে কিতা? হায় রে হায়, বেটা বেটিন আমার কাছে তো সব সমান। সব লাগে রুগী, যে রুগী মহিলা আইবো, এরও আমি মলম দিতে অইবো, যে রুগী পুরুষ আইবো, এরও দিতে অইবো, বুঝছো? আচ্ছা, ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। খাউজর কথা হুনে তো আমার নিজর আবার খাউজ বাড়ি গেছে। সারাদিন খাউজর মলম বেচতে বেচতে চিপায় চাপায় আমারও খাউজ অই গেছে। আমি বুঝি লাইছি, আপনারে মলম আনিয়া দিতাম তো। যাও, লইয়া যাও, লইয়া, লইয়া যাও। ঠিক আছে, লইয়া যাও, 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 সুবে যাও, সুবে যাও। দেখরায় নি বাসু নাই। কাস্টমার মহিলা আইবো, পুরুষ আইবো, ঘরর বউ তুমি আমার, কথাও তাই সহ্য করতে পারে না। ইয়া, আপনি কারে লইয়া সংসার করুন বাসু না। কিতা কইছো? না, কইরাম, তুমি মলমটা লও, লইয়া আমার লাগাও, যেটা জাগাত অইছে, বুঝছো নি? খাউজাইতে খাউজাইতে বিনাশের উড়া তোর সিফাত অই গেছে। এরে বউ, তোমার খাউজাউ যায় নি, খাউজু আছে নি, দাউদ একজিমা বিখাউজ? জি না, ইতা ফসা খাউজানি আমার নাই। তবে সন্দেহ লাগে, তোমার লগে তাতে তাতে মনে হয় আমারও কোন সময় খাজলি উজলি অই যিবো। আমারও গো বউ নানি ইতা আছি না খাউজানি ব্যাপার। কিন্তু মলম বেচতে বেচতে নানি, বুঝছো নি? আর কাস্টমার আইনতর তো কত জাতে কাস্টমার আইন। একগুর দেখা যায় নানি, ওখানে খানারে উনারি লইছে দাউদে। বুঝছো নি? হেদিন এগু আইছে, আইয়া কর, "ভাইসাব, আমারে তাড়াতাড়ি দাউদর মলম দেউক্কা।" কইলাম, "কিতা অইছে?" কর, "সারা লাইন লইছে আমার দাউদে।" বাদে লগালগ 4 ডিবি দাউদর মলম দিছি, বুঝছো নি? ওটার লগে ঘষাঘষি করতে করতে আমার রই গেছে কাম। এ রে, আর আমার কথা মনে অইছে। ওরা খুব পাড়ার যে মন্তাজ চাচা নানি। ইয়া মালিক, বিজাংরার হুয়ানো সারা শরীর লইছে দাউদে। এর মাঝে বেটা শরমাইয়া কর না, বাদে যেহেতু মলম নিছে যখন, লইয়া লইয়া নিয়া জাগাত উবাইয়া সবর সামনে, বুঝছো নি, আগলো সবাদি হবাদি সাইডো মুখে লাগাইছে। আমি একটা উঠা কই, "ও চাচা, ই ডিবি কে কুদিল বেটা, কোনো নগদ মারিছে রে, বুঝছো নি, খাও যাবি না।" এরে, মন্তাজ আলী কইতে এক কথা মনে অইছে। কিতা? তুমি এক কাম করো, এক কাপ চা লইয়া, আর আমি ফাহাদরে একটা ফোন দিই, এবার মলম আমার লাগিয়া যাও, যাও, সারা শরীর আমারও লইছে। তুমি রাইতায় পরাণের বন্ধু। ইয়া, ফিটির মাঝে তো খাউজ কেনে মিলে। কাস্টমারে মনে অলা খাউজাই অলা আরাম পায়, হ্যাঁ। জানে তো কর, মনে চার রুজুয়া কামলা লাগে খাউজাইতাম, অত মজা লাগে। দেখছেন আমার বিজাংরা ফাহাদ। উফ। হায় রে হায়। হায় রে হায়। হ্যালো। হ্যালো। হ্যাঁ? না রে ভাই রে, বাবা রে। এক খাউজ খাউজারও খাউজাইরা বাকি অলার মজা লাগে রে। বিজাংরার বাচ্চা, আমার এমড়া বুঝছো তুই না? ওর আগর বাচ্চা দিছলাম এক দরকারে ফোন। পাতলার পাতলা, পাতলার পাতলা, কালকু আই। আইজ দেখবে কিতা করি। এ রে বা জাগো, ও খাউজানি সিরন কান্তা লইয়া আসাই। বেমার তোর ঘরর বেমার। বেমার তোর ঘরর বেমার, 100 বার কইছি তোর জেব থাকি টেকাগুন নিবো কি আমার জেবো দে, আমার জেবো দে না। আমি বুলে বুড়ো অই গেছি, আমার জেব থাকি ছিঁড়ে নিবো কি? তে তুই জোয়ান তে, তুই জোয়ান তে, তোর জেব থাকি নিল গিলা আমার অত না টেকা গরু বেজার রে বাল্লা। ই কিতা লাগাইলা ইতা? হুরুতা লাগান কান্দরে এখানে। তানরে ফিটার খাওয়াও। আমি কত করি কইছি, আইও, আইও, বাড়িত যাইগি, বাজার লই গেছে। না, তান রাস্তাত মুতে ধরিলে, আগে ধরিলে, মুতে ধরিলে। আরে কিগে কইলো, না, দাউদর মলম বেচে, অনো যাওগি, তাইন লেঙ্গুর তুলিয়া গেছইন গিয়া। আর জানো নি মাইজি, যেগুনতে নানি মলমর দোকান দেখা দিছে, অগুনতে, আর যেগুনতে মলম বেচে নানি, অগুনতে টেকা চুরি করছে। অলি তাই কইলা উল্লাই নানি। অইছে রে বা, তুই আর বাড়াইস না, তুই অখন সান্ত্বনা দে, আরে আরো কান্দিবা বেশি করি। হে আমারে সান্ত্বনা দিত কিতা? হে আমারে সান্ত্বনা দিত কিতা? আমার তো জানে করো, তারে ধরিয়া মলম পাটিও তার গেছে বেচিয়া টেকা উসুল করতাম গো। এই, এই, ও রাজুরে ফোন দে, ও ফার্মেসি থাকি প্রেশারর মেশিনটা লইয়া আইতো, আমার মাথায় কিতা করের, আমার মাথায় কিতা করের, টেকার লাগি আমার মাথায় কিতা করের, ফোন দে। আল্লাহ, আমারে তো টানে কারে। রাজুরে ফোন দেওয়া লাগতো না। ও মলম ওগু টেকা দিয়া আনছো নানি? ওগু খাউজাও নানি, অনে লাগাও। তুমার কান্দনও বন্ধ অইবো, খাউজও বন্ধ অইবো। ওই, ওই, ও বান্দি, ও বান্দি লাগা গো, মলম লাগা, টেকা এক পায় হলো। আর ওটা তোর লাগি শিশির মাঝে আনছিলাম। হওয়ালিয়ে নিচে কিনাইলে তুই খাইলে বুঝলে নি? শরীরর তোর কি গিলা বাড়ে বুঝলে নি গো? দে, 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 আল্লাহ, খাইতে নিচে দেবে। বেটা কি বানানি? তোমার তো। আইতে বলে কইলাম, ওটা সিসি একটা আমার লাগি লই যা, আমার তো বেতন কামে আইলো। ইয়াল্লা, ইয়াল্লা, আগে দাউদু দইলে উড়ি পাতা লাগাইয়া গোসা দিলে যাইতো কি লবনে আর উড়ি পাতায়। অখন ইতা না, রসুন দিয়া। আমার কথা আর উনতাই না, আমি কিতা করি? কিতা কইছি? ও তো নহলে যাই তোমার একটা সিসি নিছিল, ওটা কইলে আমার লাগি লই যাও। লইলাই না, লইতা যদি তোমার দেন কামে। আ, ইনো, ইনো কামাইয়ারা বেশরম পুয়ার মা চিনো। ইতা তোর লাগি না, তোর মার আমার লাগি, তোর মার আর আমার লাগি আনছিলাম নিচে গলিয়ে। আরে বাবা, খানি অলিজা কেনে দেখি? অলিজার তো দেখলাম খাউজ নাই। হায় রে, গুলামর হুয়া জ্বালার মাঝে জ্বালা দে, ইতা খাউজর না, ইতা অন্য গোপন রোগর ঔষধ। বন্ধ করো, কলতাত খালি বালা বালি করো, কিতার লাগি? কামাইয়ারা হুয়া, হকল টেকা খুয়াইছো জেব থাকি। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি তো বড় বেশরম। ফুয়ার সামনে মানষে গোপন রোগর কথা কইন নি। ও বাবা, দুনিয়াত কত রোগর নাম শুনলাম, অইলে গোপন রোগর তো নাম শুনলাম না। আইতা মনে করলে আমারে বেলে গোপন রোগ আমারে বিতাই দিতে। আল্লাহ, ওরে রে ভাই, ওই, না, ফাড় মার, একটু ফাড় দিয়ে, গুলে, গুলে, আমি না ফাড় দিছি। ও কথা মারছি, ও কথা ভালা লাগে, এদের আচ্ছা, গোপন রোগ কিতা যে আমারে কও না? গোপন রোগ ইয়া মালিক, ও বেশরমর বাচ্চা রে। দে রে, লাগাইয়া দে রে, সে দে। খোফতে রাত খান হুয়াইতো, আর চুরা বাচ্চা আনতো তোরে ধরতাম। ইয়াল্লা, ইয়াল্লা, ও জাত বাড়ি দিমু গো, জানু, বুঝছো নি আমারে? এই যে আমারে গোপন রোগ রোগর ঔষধ দিবায় নি, আমারে তইলে। আমার জানা একবারে লাত মারি, ওটাই ওরাইয়া দে। তোমারে মলম লাগাইতে লাগাইতে আমার মুখ ক্ষয় হয়ে গেছে। আর খাইতে, খাইতে, খাইতে। দে। চুপ করে কথা দে, কথা দে। দে। পুরো বেটারি কথা দে। দিলাম তো। দে, তে খাও, যা, যা, দে তুই। আল্লাহ, ওই দেখো আমার নখ ক্ষয় হয়ে গেছে, তোমারে খাইতে, খাইতে। দে। এই, দে, দে, দে। ও বাজে, ও বাজে, ও বাজে, ওনা দে, ওনা দে, সাইন দিতেছে। আল্লাহ মাবুদ। ওনা দে। ইয়াল্লা, এমন ফসা বেমারি হইলা দুনিয়ায়। ইয়াল্লা, ইটা ফসা বেমারি না, ইটা বইটা সাইছে বে, ইটা বইটা সাইছে। মাই গো, ও মাই, যেদিন মুখো মাই দুনিয়াত তুমি নাই, জইল্লা পুড়ি যাইবো তোমার মতন ভিতর সার খাই। তুমি দুনিয়াত থাকতে গো মাই, কিছু সেবা করতাম চাই, চাই। ও উস্তাদ, কিতা অইছে তোমার, হি? আইছো মাত্র তুমি খালি কান্দিতেউ আছো, কান্দিতেউ আছো, কিতা বিষয় কও চাই? ওরে, মার দুঃখে, মার দুঃখে, মার জননীর দুঃখে আমার চোখেদি পানি আর না, কিন্তু ভিতর ফাইট্টা যারগি, যারগি। ও মনাই, মনাই রে, ভাই, মন, ঔষধপত্র বেচে যা টাকা পয়সা জমাইছস, আমার মার সেবাটুকু করার সুযোগ দে রে ভাই, লক্ষ্মী ভাই, তোর এ মতু, তা কিতা বাবালি মাত মাত? তোর গেছে যে আমার পাওনি টেকা রইছে, ওগুন আগে দে। ও মনাই, মনাই রে, কিতার টেকা রে ভাই, কিতার টেকা? মালুম আর না, মালুম আর না রে ভাই, ভুলি গেছি। আমার মার টেনশনে, এ মায়, কত কষ্ট করি মরে জন্ম দিছে, কিতার সেবা করা মতই, পুরা কপাল তোর, পুরা কপাল, মর তুই। দেখছো নি উস্তাদ, তোমারে আমি আগেও কইছি, ইগু বউত বড় চালবাজ। বাঘর টেকা যে দিব, এর লাগি কাইলকু থাকি বং ধরছে। আস্তা বাজার আউলাই দিলা। এখনো দেখা যায় তুই কই, ইয়া, ইয়া, ইয়া। কিতার টেকা বুঝলি আনি? আমার বাঘর টেকা দিতে বেটা। ও নাই, হ্যাঁ? ও নাই রে ভাই। তুই তো মায়াবীর পালা মানুষ। হাল্লা, ভাই। বলকে খারাপ টেটর ভাই। কিতা রে? ও সাউদর ভাই। ও বলকে খারাপ টেটর ভাই। ও বালা মানুষর ভাই, নতিজা। দূর আল্লাহ, মাতুস কিতার লাগি, আমি কালকেও সন্দেহ করছি। করে করে সংবাদ লাইন তোর লাগা নাটায় আমার কাম লইবা। বাদে তুকাইয়া দেখি আস্তা আতাই লিছে। এ কাকু, আমি আসলাম নি বাজান। চুরর মাগর বালা বড়। দেখো সুরত মুবারক। গাইল দাঁত ভাঙ্গি লিমু। আরে গাইল দাঁত ভাঙ্গি লিমু। আল্লাহর উয়ার মাতাইস না জানো, এখন পর্যন্ত জ্বলে দাউ দাউ করি। এ চাচা, আমরা ধার চুরি করছি না বা। ও চাচা, আমার গেছ থাকি রে বাবা, নি ওই যে হাউজর মলম নিছলায়, হাউজ কিতা কমছে নি? ও উস্তাদ, এই যে ধরছে যে আর জানে না, সারা, ও আমার। মাইতি না, মাইতি না। হাউজর মলম মারেই না। তুমি দুইও ভাইতে মিলিয়া আমার পকেট চুরি করছো। এই টেম্পার আলী, আর মাতিস না। তুই হকলতার মূল। চুর অকলর লগে তোর বাসাও কিতার রে? অলিরে ফোন লাগা, কো মেম্বাররে লইয়া বাড়িত বইতো। আমরা আইরাম, আমরা আইরাম। তারা বুলে হাউজর মলম বেচে। আল্লাহর ভাই, আস্তা শরীর যে মানষর হাউজ, ওইখান জানো নি? মলম লাগাইবার আগে তুমরা আতাইলাও শরীর। চাচা, আপনার তো মনে হয় হাউজ অখন মোটামুটি কমছে। দেখলাম তো চাইয়া লাল থাকি নীল অই গেছে। ও চাচা, তে আমরা যাইগি, আমরা তো ব্যবসাত লস অই যার, মলম বেচতে অইবো। আর মাইতি না, আর মাইতি না। আনামত আমার পকেট থাকি 40,000 টেকা নাই গেছে। তুমরা চুরি করছো। বাবা, আমারে বাঁচাও রে বা, কত বাদে বাদে মারে। ইয়াল্লা রে ভাই, আমারে কোথায় কেনে মারো, কসাই? এ রে, এ রে, বলকে খারাপ টেটর বুয়া কেনে মারলাম জানো নি? বাড়িত গেলে বুঝবায়, তোমার জানো ইনো লইয়া বইলে কামাইতো না। বাজারর ইজ্জত মারে, এই, ভঙ্গি যদি। রাজি। যারা চুরি করছে, এরা লইয়া যাও। এই। আমরা কিতা করছি কেন? এই বলকে খারাপ টেটর বুয়া। চাইরোটার মাঝে দাসা মারা কুয়া। রুজো কামো গেলে 2000 রুজি করতে পারবা, চুরি, চুরি। ও বাবা, এ চাচা জি, এ চাচা জি, ও বাবা, ও বাবা, ও বাবা। চাচি, কিতা গো, কুনতা বুঝলাম না। সকাল থাকি তারা আমারে বওয়াইয়া রাখি দিল। তারা কইলা বাটপার অগুন্তরে ধরিয়া লইয়া আইবো। কই? তারার তো কুনু খবরও নাই। ও বেটা মেম্বার, অউ তো একটু আগে অলি ভাইয়ে তারার লগে মাতলা, কইলা তারারে লইয়া আইরা। তুমি অত অধৈর্য অইলায় কিতার লাগি, কও চাইন? অধৈর্য অইমু না নি গো মাই? বেটায় ফোনে মাতিয়া বাথরুমে যে হামাইলা, বেটার তো অখনো পর্যন্ত খবর নাই। ইয়া আল্লাহ রে বাবা, বুড়া মানুষ বাথরুমে ধরিলাইছে, বাথরুমে গিয়া একটু সময় তো লাগবো। অত অধৈর্য অইলায় কেনে, একটু ধৈর্য ধরিবো না কেনে? ও গো মাই, বুড়া কইও না গো মাই, বুড়া কইও না। বেটা অখনো তাগড়া জোয়ান, বেটার অখনো দেশকি আছে না নি? আরো দুই তিনটা বিয়া করতে পারবো। আচ্ছা, আচ্ছা, মরে এখান কথা কও চাই, মনে কুনতা দিও না। বেটায় দেখি তোমার লগে বড় আসি আসি মাতে, বিষয়টা কিতা? না বা সোনা, ইতা কুনতা না, ইতা কিতা মাতরায় তুমি? জানি গো মাই, জানি। মাতিলে তো কইবা মেম্বারে মাতিলিরা। আগে যে তোমার মাঝে কিতা আছিল না নি, কেন আমি বালা করি জানি। ইয়া আল্লাহ রে বাবা, আমি কুনতা বুঝলাম না। অতীত তো অতীত বেটার, বর্তমান তো বর্তমান। তুমি অতীতরে বর্তমানর গেছে টানিয়া আনো কিতার লাগি? যে কামে আইছো, অউ কামে বইতা করে বাবা না মাতিয়া। না, আইছি যখন বওয়া লাগি, আমি তো বইমু, যেহেতু মেম্বার। এক কাম করো, বেটারে ডাক দেও, বাথরুম থাকি তাড়াতাড়ি বারইতা, নাইলে বাথরুম তুমি বাড়িয়া ভাঙ্গিলিমু। আচ্ছা রে বাবা, বও আমি ডাকরাম। ডাক দেও, তাড়াতাড়ি ডাক দেও। বাথরুমো গেলে ঘুমাই যায়, ঘুমাইতে না, বাথরুম তো আরামর জাগা না। ও ভাইসাব, ভাইসাব। আইরাম, আইরাম, শেষ অই যাউক। একটু সকাল বারই আইও রে বা। ও, বারই যাও বা, আমাশা নি, আমাশা অইলে ঔষধ আনিয়া খাও না কেনে? ও মেম্বার সাব, সকাল আও। কইরা, আইরা তাইন। আইরা, তানরে কতদিন কইছি, তাইন আগে অইলেও বাটপার অকলর গেছে ঔষধ আনছইন, আনিয়া ঠগা খাইছইন। তাইন অনো, তাইন ঔষধ আনাইন, তান পকেট মারিয়া বই থাকে। তাইন ইখান বুঝইন না, তাইন সচেতন অইন না কিতা লাগি? একটু বুঝাইও তানরে। আইও রে বা, ও অলি ভাই, তাড়াতাড়ি আইও। আইছি, আইছি। লাগে গিয়া ঘুমাই গেলা বাথরুমো। ও অলি ভাই, আইও না কেনে, তেরা বেটা তো সময় উবাত। আইছি, আইছি। পেশাবর খান তো, আইছি। হাত ধুইছো নি যাবো? ওই, ধুইছি, ধুইছি। ওই তো, পকেটো ফোন বাজে, তাই কইতে পারে। হ্যালো, মন্তাজ আলী নি রে? ও, বুঝছি। দোগে লইয়া আইতে পারে না। কুনু সুরত রাস্তার মুখো লইয়া আয়। আমি মেম্বার সাবরে লইয়া আইরাম। আও, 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 তাড়াতাড়ি আও। বাবা, তোমার ফুয়ারে কও, আমারে ধার তোমার ধরা লাগতো না রে বাবা। আমি বাঁচতাম না। এ, ছাড় বেটা। ছাড়। আও, তাড়াতাড়ি আও। তারা তোমার কোন জায়গায় চলছে? তুমি মুখা, তুমি মুখা। উবাই যাই, উবাই যাই, যাও। আমার ওখান দেখিয়া দেও, আমার ওখান দেখিয়া দেও। এই, বা সুজা, বল, বল। চুরি করার সময় মনে হয় না নি যে চুরি কররাম। ওর গুকাত খানে। চুপ, চুপ তো। ও মেম্বার, ও মুরব্বি চাচা, আমার একটা মান সম্মান আছে, আমার একটা প্রেস্টিজ আছে। আমি রাস্তায় রাস্তায় বাজারে বাজারে গিয়া নি খাউজর মলম বেচি। দাউদ, একজিমা, বিখাউজ যারার আছে, এরার আমি নানি উপকার করি, খাউজর মলম বেচি। আমারে কেনে বা সুনা তাইন ধরিয়া লইয়া আইলা? আমি চুরি উরি করছি না, আমার দাঁড়িয়ে দুঃখ, আমার কাস্টমার বন্ধ। তুমি চুরি করছো না? না। তুমি তো চুরি করাইছো চুরি। বাগান খুলে, তোমার ইগো হাজে না, আমার হাজে। ও বালা করছো, ও বালা করছো, 40,000-র মাঝে চশমা এখান লইছো, তো আমিও এখান লই, ও চাচা, আমিও এখান লই। নয়া চশমা। কিতা আর মাততাম? ওবা মেম্বার, তুমি মাতো। কিতা রে, ও মতই? তুমরা ইতা কিতা লাগাইছো? প্রতি মাসে মাসে অউ বাজারো, হউ বাজারো তুমরা বিচার করো। অন হে বেটা মলম বেচে, অখন তারে তুমরা শরিক করছো নি, হে? জবান বন্ধ, মুখে তুই মাতার না আপনারা। শুয়াগুরা ফুয়া, শুয়াগুরা ফুয়া বং ধরছো, ও বা মেম্বার, এগুতারে আমারও কাঞ্চির দিবার দেও। এগুরে তো এই যে সাইজ করি টেরা করি বেলাই দিছো, ওগুরে দেও, দুই জাতা মারি। বুঝ পাইবে, বুঝ বললো না, জাতা কত প্রকার কি কি দিলাম বাচ্চা। ও, আমার বগল, আমার বাড়ি দিছে। আমার বগল খাইলিছে রে, আমার বগল খাইলিছে, গুলামের, গুলামের, গুলামের। ও মা, আমি দেখিয়া দিয়ার, আমি দেখিয়া দিয়ার। আমরা যখন আছি, তো তুমি আরো কেনে, আর তারে ধরলা কেনে? আমার বগল খাইছে বেটা, কামার বাড়ি। আট করে বাবা, আমি দাঁড়াও। ও আবো নাই। আমার এখান কথা কও চাই। তুমি তো বালাও আছলায়, শান্তির মলম বেচতায়। তার লগে শরিক অইলায় কেনে? কিতা আর কইতাম রে মেম্বার। আমার শান্তির মলমর বিখাউজর ব্যবসাটা নি খুব বালা আছিল। হঠাৎ একদিন মতই আইছে দাউদর মলমর লাগি। আইয়া আমার গেছ থাকি আনি একটা দাউদর মলম নিছে আর সান্ডার তেল একটা ওটা লইয়া গেছে। যাইতে সময় আমারে উঠিয়া কইলো, "তুই সারাদিনে কত ইনকাম করো?" উঠিয়া কইলাম, "1000-1500।" বাদে উঠিয়া কইলো, "তোর লাভ অয় কত?" কইলাম, "4-5।" পরে আমারে উঠিয়া কইলো, "বিনা পুঞ্জির একটা ব্যবসা করতে।" কইলাম, "কিতা?" কইলো, "তুই যখন ক্যাম্পাস করবে, তখন দেখা যাইবো হাজার হাজার মানুষ তোর লগে আছইন, মানষর কাছে তুই মলম বেচরে, দাউদর মলম, একজিমার মলম। তখন আমি কাম লইমু, দেখবে তোর টেকা পয়সা, মানষর মানি ব্যাগ চুরি করি আনমু, অন থাকি তুই নিবে 50, আমি নিমু 50। ইতা সুযোগ কে হারায়?" পয়লা আমি কিন্তু রাজি অইছলাম না, আমারে উঠিয়া হে বুঝায়, সুযোগ কিন্তু বারবার আয় না মনাই, একবার আয়। বাদে আমি যাই হোক রাজি অই গেছি। আর নাইলে এই বালা আছলাম, এই চুরর বাচ্চার লগ ধরি আমার সপ্তাহ শেষ। মনাই, মিথ্যা কথা বলিস না, বুঝছত? মিথ্যা কথা বলা মহাপাপ। এক হাতে তালি বাজে, ওই যে এক হাতে তালি বাজতো না, ওই যে দুই হাত লাগাইছে তালি বাজে। তুই কেনে মোর কথায় রাজি অইলে রে? কেনে রাজি অইলে? হুনুক্কা, আপনারে কই, আপনে মুরব্বি, আপনার কান্দা লইছে এর লাগি। বাপ নাই, মারা গেছইন। আইজ তো আপনে আমার বাপ, বুঝছইন নি? আর কইরা দিলে যা করছি পাপ, মাফ, মাফ। উস্তাদ, তুমি তো তুমার পাপ মাফ করিলায়, হ্যাঁ? আমার তো বাপে বাপরেও জানেন না রে বাবা রে। আমি মাফ কিলা পাইতাম উস্তাদ? তুই মাফ পাইতে দি, গা, গা, গুলামর গুলাম। 40,000 টেকা। আগুন খা। 40,000 টেকা খাইছে, আগুন খা। ও গুলাম, নাটক বন্ধ কর। 40,000 টেকা খাইছে, খাইছে, অখন 70 টেকা ডেঙ্গা ভিতরে দিয়া হারাইস না। ও বা মেম্বার, ও অলি, আমার টেকার মাত্র। যেহেতু চুর হাতে নাতে ধরছি, বাড়ি পর্যন্ত লইয়া আইছি, তুমি তার অখান দেখিয়া দেও, আর 40,000টা টেকা বাকি দেও। আমার জান জানো নাই। ওবা, মনাই মিয়া, মতই, তারার টেকা কই রাখছো? সকাল কও। জি, আমি জানি না রে বা সোনা। কালকে থাকি চুরা বাচ্চা আমারে ঘুরার। খালি উঠিয়া কয় নাই তার মা বেমার, মা বেমার। আমি টেকার সন্ধান অখনো পাইছি না। টেকা আছে, টেকা আছে। বাবা মুরব্বি, আগে মাফ চাইলাম না রে বাবা, মাফ করি দিলাও না কেনে? তাইনর টেকা মুই দিমু, মুই দিমু। তে আর কিতা? আমার টেকা যদি দিলাও, তে তুমাতানরে মারিয়া আমি জেলর ভাত খাওরাম মন্তাজ আলী নায়। অইলে টেকাগুন দিলাও না নি, তবে চশমা পাইতায় না, যে ফিট অইয়া বইছে, 40,000 টেকা নিয়া আমারে কান্দাইছে গুলাম অকল, উঙ্গা চুরর ঘরর চুর অকল, তুমরা তো সমাজর দুশমন বে, তুমরারে ফালাইয়া বাড়ি দিয়া, বুঝছো, একবারে বটর তল নিয়া বুয়ানির দরকার ভিক্ষাত। আমি রে বা সোনা অকল, আমি লোভ করি যাই, ভুল করি দিছি, আমারে আল্লার ওয়াস্তে মাফ করিয়া দিও। আর জীবন জিন্দেগি আমি দুই নম্বরি কুনু লগ ধরতাম না। আমার যে ব্যবসা আছে, ব্যবসা লইয়াউ চলমু। ও মাতই, টেকা কই, টেকা দে। দিয়ার, দিয়ার মেম্বার সাব, লোভে পাপ, পাপে মিষ্ট, বুঝি লিছো কতদিন পরে। ও ভাই, টেকা দে। সব ঠিক আছে তো? সব আছে আপনার, বিশ্বাস করেন। ও নবাব, যা তোমার টেকা। ইয়াল্লা, ইয়াল্লা, ঠিক আছে। ঠিক আছে রে, আমার টেকা ঠিক আছে। একটা কথা তুমরারে কই। হালাল ব্যবসার দোকানদারি করিয়া যদি নানি হারামো আত বাড়াই দেও, তে হারামে তুমরারে আরাম দিতো নায়। অতি লোভে তাতি নষ্ট, আপনারা একটা কথা আছে না নি, আপনারাও করুন প্রায় সময়। লোভে পাপ, পাপে বিষ।